마파로스 채널에 오신 걸 환영합니다. 방탄소년단 지민이 2월에 드디어 솔로 앨범을 발표할 예정이라는 반가운 소식이 있습니다. 16일 소속사 빅히트 뮤직 측 관계자는 마이데일리의 지민의 신보 발매 관련 일정 확인 후 공개할 예정이라고 밝혔는데요. 앞서 동아닷컴은 지민이 2월에 솔로 앨범 발매를 목표로 준비 한창이라고 보도했습니다. 그동안 제이홉이 첫 솔로 앨범을 시작했고 RM은 인디고로, 진도 디 애스트로너트를 선보이며 큰 인기를 얻었었죠. 이제 우리 지민이 차례가 왔는데요. 별가루 음색이라 불리우며 독특한 반짝이는 보이스를 가진 지민은 이번에 태양과 함께한 바이브로도 큰 성과를 내고 있습니다. 바이브는 발매 시작되자마자 1시간 만에 국내 최대 음원 플랫폼 상위권에 모두 차트인한 것을 시작으로 전 세계 아이튠즈 60개 차트 1위를 석권하는 음원 파워를 가시했고, 또 이 뮤직비디오는 월드와이드 전체 인기 동영상 1위를 차지하는 등 전 세계적으로 큰 인기를 휩쓸고 있습니다. 이런 협업도 멋지지만 정말 팬들이 원하는 건 지민의 솔로 앨범이었는데요. 지민의 솔로 앨범 정말 기대됩니다.